హలో ఎవ్రీవన్, వెల్కమ్ టు వంటింటి వైబ్స్. దగ్గు తగ్గట్లేదా? దగ్గు మిమ్మల్ని చాలా ఇబ్బంది పెడుతుందా? ఇంట్లో ఉండే 5 ఇంగ్రీడియంట్స్తో సింపుల్గా న్యాచురల్గా దగ్గు ఎలా తగ్గించుకోవాలో చూద్దాం. ట్రస్ట్ మీ, ఇట్ రియలీ వర్క్స్. దీనికోసం అల్లం పొట్టు తీసి ముక్కలుగా కట్ చేసుకొని రోల్లో వేసి దంచి దాని జ్యూస్ తీసి పక్కన పెట్టుకోవాలి. అల్లం మనకి గొంతు ఇరిటేషన్ తగ్గించి మరియు పెంచకుండా ఉండడానికి ఉపయోగపడుతుంది. ఇప్పుడు ఒక కడాయిలో ఇందాక తీసి పెట్టుకున్న అల్లం రసంని యాడ్ చేసి, అల్లం రసం ఎంతైతే తీసుకున్నామో దానికి డబుల్ బెల్లం కూడా తీసుకొని రెండింటిని మంచిగా కలుపుకోవాలి. బెల్లం మనకి గొంతు నొప్పి తగ్గించడానికి చాలా యూజ్ అవుతుంది. బెల్లం ఇలా కరిగి బబుల్స్ వచ్చిన తర్వాత చిటికెడు మిరియాల పొడి కూడా వేసుకోవాలి. మిరియాల పొడి మన ఛాతీలో ఉండే కఫంని తగ్గిస్తుంది. చిటికెడు పసుపు, చిటికెడు ఉప్పు వేసుకొని మంచిగా కరిగించాలి. పసుపు మనం జమ్స్ కిల్ చేయడానికి యూజ్ అవుతుంది, యాంటీబయాటిక్గా కూడా యూజ్ అవుతుంది. సాల్ట్ మన గొంతులో ఉండే స్వెల్లింగ్ని తగ్గిస్తుంది. ఈ డ్రై కాఫ్ నుంచి రిలీఫ్ ఇస్తుంది. పాకం గట్టిపడిన తర్వాత ఒక ప్లేట్లో నెయ్యి రుద్దుకొని పిల్లలు తినేలాగా ఒక ఐస్ క్రీమ్ స్టిక్స్కి ఒక్కొక్క స్పూన్ వేసి అది డ్రై అయిన తర్వాత ఒక్కొక్కటిగా తీసి ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసామంటే వీక్ అయినా నిలువ ఉంటుంది. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని వీడియోస్ కోసం లైక్, షేర్ అండ్ ఫాలో వంటింటి వైబ్స్.